캠핑카에다 황토방을 접목시켰습니다. 강 또는 바닷가, 숲속에 가서 하룻밤 정도 즐깁니다. 그런데 자고 나면 몸이 처집니다. 습도 감안해서 황토로 시공했습니다. 습도 조절이 자동적으로 다 되고, 한지에다가 수습 넣겼습니다. 탈취율이 뛰어나다는 것이고, 몸에 좀 편백으로 다 마감해서 문을 열면 편백냄새 향이 좋습니다. 전체적으로 다 시공이 다 되어 있습니다. 기존에 쓰는 캠핑카를 가져오시면 이렇게 다 리모델링도 해드립니다. 즐거운 여행이 되어야죠. 건강하시고. 네.